재밌는 왜요? 편이에요. 재밌어요. 재밌어? 저 재밌어요. 저희 진짜 유치해요. 이 두 분이 굉장히 유치해요. 에? 야 너. 야 내가 윤이 오늘 매니저 언니한테도 초딩 남자애 같다고. 그런 게 어딨어요. 인정. 마음만은 8살. 8살? 괜찮아요? 마음만은 8살? 그래? 너 18살이지? 왜 갑자기 점점 안 된다고 우리 좀 잠깐만. 이게 제이 잘못이에요. 왜? 제이가 중간에서 한마디를 해줬어야 됐어요. 맞아. 제가 8살인데 18살 했다? 그러면 이제 너가 제이 차례였지. 너가 이제 한마디를 해줘서 이제 분위기가 밝아졌어야 됐는데 제이 타. 탓이야. 진짜. 그래 여러분 너무 흔들리는데 지진단 죄송해요. 안 건드릴게요. 얘가 잡고 있었어. 아 제가 저만 흔들렸나봐요. 제이 잘못? 우리 제이가 마카롱 잘못했네요. 같대요. 네? 마카롱 같대. 아 화이트 어, 코트에 중간 딸기. 맞아. 어떻게 알았어? 그거 노린 거 맞아. 진짜요? 어? 딱 봐도 저 눈치가 좋아서 오. 딱 봐도 알 수 있었어요. 대박인데? 우리 오늘 딸기. 마카롱 찌부대. 마카롱. 우린 얇은 마카롱 그 가자. 마카롱 두꺼운 거 있잖아요. 그거 눌러서 먹어야 되는 거 알죠? 진짜? 뭐야? 너무 근데? 두꺼우면 한 입에 안 들어가잖아요. 응. 그래서 눌러서 먹어야 돼요. 누르면 톡톡 튀어나오잖아. 그 맛으로 먹는 거야. 아니야. 한 입에 딱 넣어야지. 맞아. 아, 나 방금 뭐 읽고 싶은 거 있었었는데 없어졌어. 기억 안 나요? 없어졌어. 프로필에 딸내미들 리액션 해요. 와하하하하. 아 여러분 그거 보셨어요? 저희 브라필네 딸내미 채널이었을 때 여러분 아실지 모르겠는데 그 채널이었을 때 언니들이 윷놀이를 했어요. 이게 그 장소입니다. 맞아. 바로 이거 시장소. 바로 그 장소. 그 장소예요. 맞습니다. 그거 보셨을란가 모르겠는데 진짜 재밌는 것 같아요. 근데 브라필네. 아 저도 해보고 싶었는데 윷놀이 같이. 그래서 우리 그 막 패랑 이런 거 숙소에 마- 가져갔잖아요. 말이랑 다 가져갔었는데 안 했어요. 아 맞아요. 아 제이 씨 흔들려요. 아 맞다. 그거 좋아요. 그 속에 자꾸 책상 건드려가지고. 와. 아 너무 재밌다. 어떡해. 네 윷놀이 장소예요. 엄청 소리 지르고. 맞아요. 아. 세은이가 청소한 날 맞습니다. 맞아 맞아 맞아. 하트 점점 계속 늘어나고 있어. 대박. 빨리 늘어나는데? 왜 하트가 나 안 눌러지지? 그러게. 로그인 안 했어요 혹시? 그런가 봐요. 아 제이. 아 제이. 아닌데? 아닌데? 제이 또 흔들려요. 어이구. 어저께까지만 해도 됐는데. 너무 웃겨. V가 아니라 이거였어? 나 V 하는 줄 알고 했어. 진짜 안 보여요. 안 돼요. 안 돼. 윤이 졸사 찍을 때 증사 찍을 때 비하인드 같은 거 있니? 증명사진이요? 응. 비하인드요? 글쎄요 비하인드랄 건 딱히 없고요. 저희가 그날 촬영을 갔다 왔잖아요. 무언가 촬영을 갔다 알려줄 수 왔 없어요. 다 그때 이제 언니들 여권 사진 찍어야 돼서 그럼 저도 교복 입고 증명사진을 많이 못 찍었는데 이번에 찍고 싶다 해서 저도 찍었는데 그래서 딱 위에만 교복을 챙겨갔어요. 진짜? 네. 맞아 바지 연습복 입고 갔어. 헐. 그래서 대박이다. 너무 부끄러운 거예요. 그래서 롱패딩 이렇게 입고 갔어요. 그런 비하인드가 있습니다. 진짜. 와 재밌다. 와 너무 재밌다. 아, 완전 비하인드가. 네, 유잼즈. 완전 유잼이야 유잼. 야 우리 어떻게 이렇게 리액션하고 갑자기 정적돼? 자, 다음으로 다 진짜 와나 댓글. 뭐 읽을까? 뭐 대답해 여러분 줄까? 댓글 여기로 볼래요? 제 머리로 이렇게 해줄게. 아 그래? 근데 저는 이게 이렇게 되는지 몰랐어요. 원래 그냥 진짜 글씨만 나와서 안 보이는 줄 알고 이렇게 해야 되나 했는데 바탕이 검정색이네요. 그렇네. 여러분들 무슨 말인지 여러분들도 그렇게 보이시는구나. 같이 우리 여러분 저희에게 궁금한 거 다 물어봐 주세요. 네.
오늘 완전 다 할게요. 여러분! 오늘 셀프 메이크업인데 방금 어떤 분께서 셀프 메이크업 하는 거 보고 싶다고. 오늘 저희가 화장했어요. 맞아요. 제가 직접 했어요. 저도 제가 직접 했어요. 제가 직접 했어요. 제가 근데 맨날 이제 저희 촬영할 때 샵에서 메이크업을 받잖아요. 맞아요. 그래서 감을 잃었어요. 맞아. 너무 오랜만에 화장을 그래서 해서 원래 못했는데 더 감을 잃어서 오늘 무섭어. 입술도 좀 다른 색깔 발라봤는데 아셨어요? 너무 예쁜데요? 그렇구나. 너무 예쁘다. So pretty. 완전 여신. 와, 이거 하늘에서 선녀가 내려온 것 같아요. 나라. 누나 너 화장 찰떡이네. 정말요? 감사합니다. 우리 화장 예쁘대. 감사합니다. 감사합니다. 역시 너무 착하세요. 스윗 최고. 스윗 최고. 최고. 스윗 최고. 스윗 너무 착해요. 우리도 착해서 스윗도 착해. 맞아요. 맞아요. 닮는다고 하잖아요. 그 아티스트의 그 팬. 그쵸? 바로 Yes, 그거. yes, yes. 바로 그거예요. 스윗 아주 굿. 아주 good. 스윗 굿. Good sweet. 잠버릇 얘기해줘. 잠버릇 없어요. 윤희가 제일 심하지 않아? 모르죠. 난 며칠 전에 나 노래 부르는 것도 들었던데. 이거 과장이에요. 야, 윤 과장이에요, 완전. 윤 과장 뭔지 진짜 야. 재밌다. 뭔지 몰라요, 제이도. 윤 과장, 그쵸? 몰라? 내가 그래서 그때 우리 장인턴 하자고 그러지 않았어? 아 그거 빠져나갔어요, 맞아 미꾸라지처럼. 맞아. 장인턴. 아 인턴 싫어요. 야 어쩔 수 없어. 인턴 왜요? 싫어. 나 열심히 해야 되잖아. 열심히 해야지. 야, 그거 다 열심히 해야, 나도 열심히 해야 된다고. 나 과장을 야, 해. 야 과장님도 열심히 해. 그렇구나. 야 여기 계시면 어떡하려고. 야 선물주. 자, 넘어가겠습니다. 여기까지. 이게 무슨 내용인지 나중에 알려드릴게요. 오늘의 TMI. 우리 근데 뭐 말하다가 여기까지 오지 않았어? 기억이 안 나네. 그러게요. 뭐 말을 윤 과장 뭐라 하지 않았나? 잠꼬대. 맞아 장거대. 나 노래 불렀대. 야나 장과장이야 그럼. 장과장. 장과장이네. 장과장. 그러네. 아무 말 되지 않지. 숙소에서 안경 쓰는 멤버 있어? 이거 대답해볼까요? 일단은 저 빼고 다 쓰지 않아요? 맞아요. 아 그랬는데 채영 언니도 안 쓰고 채연이도 써요. 진짜? 가끔 쓰지 않아? 가끔 써요. 아 그거 쓰긴 쓰는 거구나. 지금은 3명 안 써요. 얘는 시력이 안 좋은데도 안 써요. 아니에요, 저 시력 좋아요. 아 진짜 좋아요. 한쪽만 안 좋아요. 한쪽만. 약간 차이가 좀 심해가지고. 그리고 언니들이 이제 눈 그거 라식을 해서 안경을 쓰지 않습니다. 맞아요. 맞아요. 이제 벗어나. 근데 왠지 저는 안경을 쓰면은 침대에 눕잖아요. 네. 그러면 안경이 너무 눌려가지고 음. 그냥 잘 안 써요 요새는. 안경이 무거워요 이렇게. 무거운 건 아닌데 그냥 이렇게 눕잖아. 그럼 그게 눌린단 말이지. 그 콧대가 눌리는 게 난 너무 싫었어. 아. 그게 진짜 안경 쓰는 사람들 다 이해하는 거예요. 이 안경이 이렇게 있으면 이게 이렇게 눌려가지고 콧대가 이렇게 눌려. 아 싫어. 그래서 저는 침대에 들어가면 이렇게 있지 않는 이상 옆으로 있을 때는 그거 다 해요. 아 불편할 것 같아요. 옆으로 누울 때는 무조건 벗어요. 근데 저는 침대에 많이 안 있어요 사실. 그렇지 않아요? 그런 거 같아. 저는 거실에서 요즘 생존하고 있어서 나는 너가 잘 때 빼고 침대에 있는 거 본 적이 없어. 다른 거 아니에요? 그런가? 난 아닌데? 저는 진짜 거실에 자주 있는 것 같아요. 왜냐면 저랑 수민 언니랑 방을 쓰는데 수민 언니는 이제 일찍 씻어요. 그래서 제가 항상 수민 언니한테 먼저 씻으라고 하는데 수민 되게 빨리 씻어요. 그래서 저는 맞아요. 느긋하게 씻는 편이라 느리게 씻는 게 아니라 느긋하게 씻는 편이라 느린 거예요. 저는 이제 씻고 오면은 이제 다른 방 멤버들이 한 명씩 와요. 씻고 머리 말리러. 그럼 저 이제 그 사람들이 다 와요. 저는 한 번 앉아 있었는데 다른 멤버들 진짜 다 왔다 갔다 해요. 맞아요. 신기해요. 아니 무슨 제가 한 3번째로 씻어도 자윤이가 그대로 옆에 있어요. 맞아요. 항상 나오면 자연이가 앉아 있어요.
방마다 화장실이 있나? 저희 방에는 화장실이 있습니다. 있습니다. 두 개 있어요. 맞아요. 거실에 하나 있고 그렇습니다. 총 2개. 요새 보는 드라마 저 있는데요. 여러분들에게 말씀해드렸다시피 저는 별그대를 보고 있습니다, 여러분. 오. 그리고 끝나면 도깨비 볼 거예요. 지금 4화 남았거든요. 헐. 도깨비 진짜 좋아했었는데. 너무 좋아요. 도깨비 같은 약간 판타지 약간 이런 장르 좋아해가지고. 언니는 판타지 좋아해요? 네. 저도 판타지 좋아해요. 별그대 다시 보세요. 별그대 너무 많이 봤어요. 그래요? 어렸을 때. OST가 진짜 좋잖아요. 아, 되게. 여러분 여기서 또 할 말이 있어요. 울었다고요? 그거예요? 제가 별그대를 보다가 이게 좀 스포일까봐 말은 안 하겠습니다. 별그대 스포일까? 안 보신 분들 계실 수 그쵸, 있어요. 그쵸. 아, 저 그거 다 봐가지고. 아니 너 조심. 말고. 아니 우리 야 지금 안 보신 우리 분들. 14,000분 선생님들 중에 한 분쯤은 안 보셨을 수도 있잖아. 아, 그렇구나. 제가 어느 장면을 보고 그 안녕이라는 OST를 들었어요. 근데 그걸 듣고 제가 연습실 보컬룸에서 혼자 울었어요. 왜요? 너무 그 장면이 막 생각나면서 눈물이 막 나는 거야. 뭐 말려요? 되게 감정이 풍부하시네요. 그런 건가요? 그런가 봐요. 그런가 봐요. 자연이도 그거 보고 있다지 않았어? 트와일라이트? 다 봤어요. 그거 원래 저녁 점심이 이렇게 맨날 봤거든요. 저희 밥 먹는 시간에 다 같이. 어느 날부터 안 보기 시작하는 거예요. 그래서 저는 안 되겠다. 나 너무 궁금해서 혼자라도 봐야겠다 하고 밥 먹는 시간에 다 봤어요. 대단하다. 어떻게 그걸 다 봐? 그래서 너도 보고 있잖아. 저요? 여신강림. 요즘 여신강림에 빠졌어요. 저 웹툰 진짜 많이 봤었는데 나 웹툰 아직도 봐. 재밌었어요. 재밌었어요? 지금은 안 보나 보네? 네. 오케이. 오케이. 뭐지? 오케이. 땅땅. 이렇게 정적이 기네 우리. 저희 왜 이렇게 처음에는 되게 대유잼이었는데 아니 우리 지금 완전 대유잼이야. 왜 그래요? 그래? 여러분 저희 재밌어요? 여러분 지쳤어요? 설마? 아니요? 지쳤어요? 아니 우리 시애들 그거 하냐고 그 뭐지 재미있나 물어봤잖아. 재밌어요 스이? 수이 재밌어요? 연습생 때 1화 알려주세요. 뭐 있어요? 말해주세요. 지시 말해주세요. 알겠습니다. 이거는 많이 알려드렸을 수도 있는데 그럼 다른 거 알려주세요. 뭐가 있지? 뭘 알고 있어요? 저요? 그 연말 때 저희 다 같이 모여서 시상식 에이 설마 그걸 말하려고 했던 건 아니겠죠? 아 설마 이걸 안 말하겠다고 이걸 말하는 안 말하겠다. 이거는 너무 많이 말했으니까 얘네가 다른 걸 조금. 다른 거 말하려고 그런 거 아니었어? 죄송해요. 저 눈치가 없었다. 죄송해요. 다른 분들 뭐가 있어요? 예은이 아주 많지. 얘가 말하면 저희 fak트 생각해 볼게요. 예은이 이제 말한 거 토대로 말해야겠어요. 알겠어요. 연습생 때 연습만 했는데 연습 걸리셨나봐요. 네, 아무 일도 제가 없었나봐요. 연습빨래 해가지고 연습밖에 안 했었거든요. 그렇구나. 예은이는 연습벌레였구나. 왜? 연습을 많이 했구나. 아니. 이런. 우리 좀 잘 맞는다. 저는요. 귀여워. 정정. 아니야 웃고 있었잖아. 이 V의 댓글에 이렇게 키읔 많이 올라오는 거 오랜만에 봐요. 진짜. 그니까. 억지로 요즘 만드는 여러분. 거 아니고 저희 재밌어요. 좋아요. 이런 소통 너무 좋아요. 저희가 웃기면 여러분들께서 웃어주시고 여러분들 웃기면 저희가 웃고 굿, 스윗, 끝. 우리 소통 굿. 저희 케미 완전 잘 맞지? 손이 누가 제일 커요? 저요.
원래 한번 돼볼까요? 이러죠. 돼볼까요? 이거 원하셨을 때 돼볼까요? 오, 제이가 조금 더 크네. 자, 이제 언니랑도 돼볼까요? 여기 완전 완전 다르잖아요. 이렇게. 이렇게 여기 봐봐요. 대박이죠. 제 손이 커요. 여러분 돼볼래요? 손이 나 될래. 딜레이 때는 저거 있으면 내은이 손이 오겠지? 이거 될래. 네, 될래요, 언니. 잠시만 저 입이 왜 이래요? 귀여워요, 제이. 얘들아, 나 너무 재밌어. 저도 즐거워요, 언니. 아주 즐거워요. 수이 저 너무 행복해요. 덕분에 즐거워요. 손 진짜 크네. 그죠? 짱 크죠? 저 발도 커요. 저 250이에요, 여러분. 귀여워요. 모니터 뚫고 돼볼래요. 너무 웃기다. 여러분, 안 돼요. 먼지 비. 지금 저 따라하는 거예요? 키 더 크겠대요. 부럽대요. 나? 제이. 아 나? 나도 크고 있는데. 저 아직 성장판 열려 있어요, 여러분. 저도요. 저는 그런 거 몰라요. 그래서 최근에도 재봤거든요. 근데 커 있었어요. 몇 나왔어요? 아 근데 약간 컸어. 그 솔직하게 말해주세요. 9.5? 163이었 아 169.3이었는데 네. 근데 169.5가 됐어요. 나도 좀 해볼까? 빨리. 네? 미안해. 술 들이마셨는데. 제이 키가 193. 뭐라고? 다시. 160.3 그러면 169. 제이 키가 169.3이었는데 169.5가 됐구나. 대박. 꼴찌였구나. 우리 가만히 좀 있으래요. 화살 날아간대요.